어머니의 편지 문정희 딸아, 나에게 세상은 바다였었다. 그 어떤 슬픔도, 남모르는 그리움도 세상의 바다에 씻기우고 나면 매끄럽고 단단한 돌이 되었다. 나는 오래전부터 그 돌로 반지를 만들어 끼었다. 외로울 때마다 이마를 짚으며 까만 반지를 반짝이며 살았다. 알았느냐, 딸아. 이제 나 멀리 가 있으나 눈에 너도 안 아플 내 딸아. 서두르지 말고 천천히 뜨겁게 살다 오노라. 생명은 참으로 눈부신 것 너를 잉태하기 위해 내가 어떻게 했던가를 잘 알리라. 마음에 타는 불 몸에 타는 불 모두 태우거라. 무엇을 취조하고 아까워하리 딸아, 내 목숨은 내 것이로다. 행명, 땅속에 있는 나를 위해서라도 잠시라도 목젖을 떨며 울지 말아라. 다만 온 땅에서 푸른 잎 돋거든 거기 내 사랑이 푸르게 살아있는 신으로 알아라. 딸아, 하늘 아래 오직 하나뿐인 귀한 내 딸아. 딸아 한글자막 by 한효정